刘德华一年二十场的红馆跨年演唱会，第十场就来到平安夜。除了舞台加上圣诞节设计，两个大头华仔还带埋圣诞帽，和现场观众又唱又跳，圣诞气氛十分浓厚，歌迷都玩得好尽兴啊。华仔吊住威亚喺半空唱歌，趁近山顶的观众，但就睇到大家提心吊胆啊。另外一众好友在后台拍短片向华仔加油打气，叶德娴还带上全副装备化身摄影师，说要每日来报道啊。会攰噶，咁咪休息下咯，听日又嚟咁样，后日又嚟，大后日又嚟咁，任何嘢见到想影嘅就嚟。好好睇啊，恭喜华仔 ，very good show， 继续。好感動啊！好感動啊！我想話我聽到情深的一句咧，我聽到喊。咪啱出對嘅時候，同佢拍第一套戲《烈火戰車》嘅時候咧，嗰陣時好，真係好感動咯、啊！好感動、啊，多翻好多回憶，好多回憶，好多年陪一齊走過啲日子，好精彩，好精彩，好有氣氛啊！好勁啊！我覺得企起身跳啊，我拍到手掌都瘀曬啊！我高得滯，我擋住曬後邊啊嘛！謝謝你給我的婚禮的祝福，對我深愛三十年的華哥說 I love you， 粉絲的小星星，祝你今天演唱會成功，一定會成功的。繼續歌手，唔好再騎馬啦，係啊，大家都唔好再騎。